가을 김용태 가을입니다 해질역 먼들 어스름이 내 눈안에 들어섰습니다 윗력 아랫력 온 얼력이 모두 샛노랗게 눈물겹습니다 말로 글로 다할 수 없는 내 가슴속의 눈물겨운 인정과 사랑의 정감들을 당신은 아시는지요? 해지는 풀섭에서 우는 풀벌레들 울음소리 따라 길이 살아나고 먼 덜 끝에서 살아나는 불빛을 찾았습니다 내가 가고 해가 가고 꽃이 피는 작은 꽃길에서 저녁 이슬들이 내 발등을 적시는 이 아름다운 가을 소정을 당신께 드립니다 길이 살아나는 불빛을 찾았습니다 쉴を 찾으면 highest 해가 가 Gel지